거야? 내 거 어딨지? 알겠다. 형 이거 누가 네 거야? 그 뻗어 있는 게 내 거야. 여기 손가락이 진짜 안 돼. 안 된다. 오늘 안 될 것 같아. 오케이. Breakfast at the Saddle. 현우 동그리님이 현우 씨 기타까지 치면 오늘 돌아가실 것 같대. 노래도 같이 해주세요. Breakfast at the Saddle. 몰라 가서. 올라. 니냐, 여자냐.